งานกราบนมัสการพระเจ้าใหญ่ปี 69 ผ่านไป ผมก็เก็บภาพย้อนหลังมาฝาก ผมมาติดตามเบิ่งหนังอีกบริการหนึ่ง ซึ่งมีชื่อเสียงมาแต่โดนๆ แล้ว นั่นคือไชยันต์ภาพยนตร์ ตั้งแต่ผมเป็นคนหนุ่ม หนุ่มน้อยพู้นล่ะนะครับ ไชยันต์ภาพยนตร์ อำเภอพุทไธสง แต่กี้แต่ก่อนก็ถือว่าแล่นกันทั่วถึงแล้ว บ่ว่าสิเข้าไปฉายในตัวเมืองบุรีรัมย์ บ่ว่าสิเข้าไปฉายแถบบ้านผม ชุมพลบุรี พยัคฆ์ แถบอำเภอสตึก แถบพวกนี้นะครับ ได้เบิ่งดูดู ไชยันต์ภาพยนตร์ ถือว่าเป็นหน่วยหนังที่มีชื่อเสียงแต่กี้แต่ก่อน ช่วงเพิ่นแล่นเข้าในเมืองเนาะ เมืองบุรีรัมย์ ตั้งแต่ช่วง 30-40 ปีที่แล้ว ก็ถือว่าตอนนี้เพิ่นก็ยังมีฉายให้พี่ให้น้องได้เบิ่งอยู่ แล้วก็ยังเป็นหน่วยหนังที่ยังมีลมหายใจรับใช้พี่น้องมายาวนาน ชื่อเสียงก็โด่งดังมาระดับหนึ่งละในช่วงนั้น แล้วก็ถือว่าเป็นหนังระดับต้นๆ ละ ตั้งแต่ไชยันต์ภาพยนตร์ ไทยสงวน ไทยอิหยังต่างๆ สมัยแต่ก่อนนะ ของบุรีรัมย์ แต่นี่เพิ่นอยู่พุทไธสง ช่วงหลังๆ มาเพิ่นก็อาจสิมีการเฮ็ดเป็นเธคเป็นหยังขึ้นมานะครับ ผมไปเห็นที่ตั้งหน่วยฉายเพิ่นอยู่ ถ้าไปรอบใบพัดไปก็สิออกนี่ล่ะนะครับ ออกมาทางเมืองบุรีรัมย์เฮานี่ล่ะ เข้าไปก็ก่อนสิฮอดแยกก็อยู่ซ้ายมือแถวๆ เยื้องๆ ปตท. แถบนั้นล่ะ หรือว่าตรงข้าม ปตท. ก่อนสิฮอดอำเภอพุทไธสงนะครับ ถ้าไปจากเมืองบุรีรัมย์ ถ้ามาจากทางพยัคฆ์ก็รอบใบพัดมาก็เลี้ยวขวามาบุรีรัมย์นั่นล่ะนะครับ หรือพี่น้องทางนาโพธิ์ทางพุ้นก็ออกมาพี้ล่ะครับ ตรงไปทางเมืองบุรีรัมย์ ไชยันต์ภาพยนตร์ ตอนนี้เพิ่นยังรับใช้พี่รับใช้น้อง จัดฉายในงานบุญในงานกุศลต่างๆ ถือว่าเสียงดังดีนะครับ เสียงดังชัดเจน ผมก็บ่สามารถสิเปิดเสียงให้ฟังได้ เพราะว่าช่วงไปนี่เพิ่นเปิดเพลงเนาะ ก็ถือว่าติดลิขสิทธิ์ ว่าง่ายๆ เปิดในช่องบ่ได้ ก็เลยปิดเสียงไว้ ก็ถือว่าเป็นหนังที่พี่น้องชาวพุทไธสง หรือพี่น้องใกล้ๆ เคียงต่างๆ นี่ก็สามารถที่ไปว่าจ้างไปงานบุญงานกุศลต่างๆ บ่ว่าสิเป็นงานขาวดำงานหยังก็แล้วแต่ล่ะ ราคาคุมื้อคงสิเป็นกันเองล่ะมั้งนะครับ ราคาคุมื้อคงสิบ่แพงดอก หนังสมัยคุมื้อนี่ ก็ถือว่าเป็นหนังเก่าแก่ สวยงามนะครับ จอเพิ่นตั้งสวยงาม ขนาดสวยงามเลย ไชยันต์ภาพยนตร์บุรีรัมย์แต่สมัยก่อน โอ้ สุดยอดเลยครับนี่ เดี๋ยวผมสิถิ่มเบอร์โทรเพิ่นไว้ให้ เบอร์โทรผมก็ออกมาจากจอนี่ล่ะ ไปถ่ายเอานำจอหนังเพิ่นนี่ล่ะ เดี๋ยวสิถิ่มไว้ให้ มีการมีงานอยากได้มหรสพ อยากได้หนังฉายสมโภชในงานก็ติดต่อเพิ่นได้ ราคาก็คงสิบ่แพง สมัยคุมื้อนี้ หรือว่าพี่น้องอยู่ทางใดก็แล้วแต่นะครับ สนใจก็ติดต่อเพิ่นเด้อครับเด้อ ไชยันต์ภาพยนตร์ อำเภอพุทไธสง หนังดั้งเดิม หนังมีชื่อเสียงมาโดน ตอนนี้ก็ยังโลดแล่นอยู่ในวงการหนังกลางแปลงให้พี่น้องได้ว่าจ้างไปในการในงานได้นะครับ ขอบคุณที่ติดตาม ขอบคุณหลายๆ เบิ่งว่าคลิปต่อไปสิได้เบิ่งหนังจอใดมาให้พี่น้องได้ชมอีกนะครับ กดติดตาม กดถูกใจผมไว้ ขอบคุณครับ